ఇది కవసకి ఆబ్వియస్లీ లగేజ్ లేదు దీని లగేజ్ ఏదైతే ఉందో అదంతా దీని మీద అన్నమాట ఈ బాటిల్స్ అన్ని ఇలా ఎందుకు పడేశారంటే ఇది ఒక గోస్ట్ టెంపుల్ అన్నమాట ఇవ్వండి ఈ నాలాలో నుంచి దీన్ని తీసుకొచ్చాం हेलो एवरी वन दिस इज सन्नी एके मिस्टर 26 यो वाचिंग मिस्टर 26 यूट्यूब चैनल वेलकम बैक टू माय चैनल गाइस और राइट नाउ वी आर इन ले सिटी उन्नामन्नमाट सो इक्कड नुंची मीमु इप्पुडु मनालीकि स्टार्ट अवुतामन्नमाट चाला पेद्द स्ट्रेच इदे अंटे मध्यलो रोड बालेदु 400 किलोमीटर्स चेंज उंदी सो 12 अवर्स अवुतदि माकु वेल्लडानिकि सो फर्स्ट अयिते मीमु गो ना बंडि उंदि ना बंडि अयिते आल सेट अयिपोयिंदि ना बंडी की लगेज लगेज तीन वे लगेज देखो चमका रहा ना कैसा देख रहा चूँ बंडी मंच अब जाता है 130 स्पीड और ये भी हो गया हाँ अब हमारा गाड़ी पूरा ठीक हो गया आराम से जा सकते हैं कुछ टेंशन नहीं पे अगर आप आ रहे हो तो भाई स्पैम बहुत होते हैं यहाँ पे पहले बता रहा हूँ तो थोड़ा सा अपने ऊपर भी बात लेके रखना क्योंकि अगर आप दूसरों पे ज्यादा ट्रस्ट करोगे ना तो फिर आपका कटेगा यहाँ ट्रस्ट नहीं कर सकते इधर ट्रस्ट करे तो स्कैम कर देता है हमारे साथ हुआ ना हमारे साथ हुआ था कहाँ पे 10,000 पहले कितना मांगा था मनाली 9,000 पहले 40,000 मांगा 40,000 दो बाइक्स का 20,000 पर हेड और हम 3,000 पर हेड यहाँ पे लेके आए हैं तो आप वो चीज चेक करके ही करना देखो जो क्लियर बात है हम आपको बिल्कुल भी गलत बात नहीं बताएंगे जो मेन चीज है ना आप अपने ऊपर लेके रखो आप रिसर्च करो अगर आप ऐसे ट्रबल में आ जाते हो तो आप पहले एक बंदे से नहीं 10 बंदे से रेट लो कि भाई आप कितने में हमें वहां तक ड्रॉप कर सकते हो या कितने में ये काम हो सकता है लाइक मेरे को एक चीज का समझ नहीं आया कि रॉयल एनफील्ड ने वहां पे मोबाइल वैन भेजी और उनके पास में CDI यूनिट नहीं है छोटी सी 800 रुपए की यूनिट नहीं है फिर फायदा क्या है ऐसा पॉसिबल क्या है पॉसिबल क्या है मैं नहीं मान सकता दूसरा बात टायर का ट्यूब नहीं है क्लासिक का तो भाई कैसे ये एक आप खुद सोचो तो क्लासिक बाइक इतनी कॉमन है रॉयल इनफील्ड की सारी बाइक्स कॉमन है लेह लद्दाख में और इनका पार्ट नहीं मिल रहा वो भी रॉयल इनफील्ड के ऑथराइज मोबाइल वैन से तो भाई ये चीज मेरे को कुछ समझ नहीं आई बाकी इसके बारे में कुछ बात करते हैं हम लोगों को तो बहुत मेरे को कुछ लग रहा है इसके बारे में थोड़ी आवाज उठाएंगे देन अपने जो व्यूअर्स है उनको कुछ हमारी तरफ से बोलेंगे ऐसे हम जो हुआ था हमारे साथ जैसे हमने झेला है वो आप ना झेलो इस वजह से हम पूरा प्रॉपर तरीके से हम उधर क्या हुआ सच्ची सच्ची में ऐसी बोला आप लोगों को ओके सो వచ్చినప్పుడు మాత్రం ఖచ్చితంగా మీరు బండి మొత్తం రిపేర్ చేసుకోండి అంటే నేను రిపేర్ చేసుకొని వచ్చినా బట్ ఆక్సిజన్ లెవెల్స్ తక్కువ ప్రాబ్లం వల్ల దాని సిడిఐ యూనిట్ దొబ్బేసింది సో అట్లా అయిందన్నమాట సో ఫస్ట్ అయితే మేము వెళ్ళి ఇక్కడ ఏమన్నా తినేసి ఇక్కడ నుంచి స్టార్ట్ అయిపోతాము రూమ్ ఆపోజిట్ లో కేఫ్ లదాకి నన్నంటే ఇక్కడికి వచ్చామన్నమాట దోశ తినడానికి సో మసాలా దోశ చెప్పుకున్నాం బట్ మన సౌత్ ఇండియాలో ఉన్నట్టు టేస్ట్ ఉంటుందో లేదో తిని చెప్తాను భాయ్నే బి దోశ బోలా తా భాయ్ ఆప్ క్యా బోలా పన్నీర్ దోశ आपने कुछ नहीं बोला ले डोसा प्लेन डोसा भाई के लिए बियर बढ़िया पवन पवन भाई की बियर हाँ पवन पवन अगौंडी बियर दोसा बियर एंड डोसा हेलो हेलो भाई क्या हाल है ब्रावो गोइंग डार्क थैंक यू भाई मस्त है दोसा टेस्ट थैंक यू सो अन्नी बाइक्स रेडी अयिपोयिनाई मन लगेज पैक अयिपोयिंदि दीन मीद पवन बंडि मीद कूडा अयिपोयिंदि ना बंडि मीद कूडा पूरा मोत्तम अयिपोयिंदि अंडी ब्रो बंडि की लगेज डन ईवी कावासकि ऑब्वियसली लगेज लेदु दीन लगेज एदैते उंदो अदंता दीन मीद अन्नमाट अस्मित भाई लगेज अंता दीन मीद पेट्टेसामु सो आ बंडि खाली अंड सिंगल सीट उंदन्नमाट एनकल सीट कवर् उंदि सो ओक पर्सन ए कूर्चोच्चु दीन मीद हॉल सेट सो लेट्स गो टू मनाली जोरो सो कसेप डॉग तो हस्की तो अला आड़कोनी मेम हाईवे एंटर अमु ले सिटी नीचे सो ले टू मनाली हेतना अराउंड 400 किलोमीटर्स उंटदी सो ई रूट अंता एट्लांटे मीकु वन आफ द मोस्ट ब्यूटिफुल रोड्स अंटारु मीरु चाला वीडियोस लो चूसुंटारु ले टू मनाली अदे बुलेट्स अन्नी इट्ला प्लेन रोड्स माउंटेन्स उंटाई कदा इदे रोड लो अन्नमाट रोड चाला ब्यूटिफुल अंटे मोत्तम बागुंटदनि चेप्पानु मध्यलो ओक एरिया वस्तदि नेनु चेप्तानु आ एरिया अयिते डेड्ली उंटाय अक्कड रोड्लु यू कांट इमेजिन अन्नमाट अंत घोरंगा उंटायि बट अदे रोड्लो वेल्लालि मनकि उन्नदि ओकटे रोड अन्नमाट लेटु मनाली ओकटे रूट उंटदि आ रूट तप्प वेरे रूट्लु उंडो मध्यलो रिवर् क्रासिंग्लु उंटायि डेड्ली रिवर् क्रासिंग्लु अंड मीकु इलांटि रोड्लु उंटायि अंड मीकु ल्यांड स्लैड अय्यि रोड्लु उंटायि ఆ రాళ్ళ మేయించుకొని ఇక్కడ చూడండి అసలు ఇదైనా జస్ట్ టీజర్ సో ఇది నా లేట్ ట్రిప్ ఫస్ట్ టైం కదా
సో బేసికల్లీ అంటే మేము ఇప్పటివరకు తిరిగిన దాంట్లో ట్రావెలర్స్ని కలుస్తాం కదా, ఇవన్నిట్లా పోతూ ఉంటారు కదా, బైకర్స్ని కలుస్తూ ఉంటాం కదా. సో వాళ్ళు చెప్పింది ఏంటంటే లేటు మనాలి అసలు ఒక స్ట్రెచ్లో కొట్టలేము అని. కొట్టినా కానీ మనం మార్నింగ్ 5 o'clockకి లేలో స్టార్ట్ అయితే తప్ప ఎగ్జాక్ట్ కరెక్ట్ టైంకి మనాలి రీచ్ అవుతాము లేదంటే అవ్వము. సో మీరు ఫస్ట్ టైం కాబట్టి స్ట్రెచ్ మొత్తం కొట్టుకోకుండా మధ్యలో ఒక స్టే చేసి కొట్టండి అన్నారు. బట్ మేము అంటే ఇప్పటివరకు చాలా ట్రావెల్ చేసాం కదా, సో బాడీ కూడా కొంచెం అంటే లైక్ సెట్ అయింది. సో మేము లేటు మనాలి డైరెక్ట్ కొట్టేద్దాం అనుకుంటున్నాం, బట్ డోంట్ నో వెళ్తామో వెళ్ళము, మ్యాక్సిమం ట్రై చేస్తాం అలా అని చెప్పి ఎక్కువ మరీ వెళ్ళిపోవాలని రిస్క్ చేయము. సో సేఫ్టీ చూసుకుని మాకు అయిన టైమింగ్ని బట్టి మేమున్న పొజిషన్ని బట్టి మేము ఫిక్స్ అవుతాం మనాలి వెళ్ళాలా లేదంటే ముందే స్టే అవ్వాలని. అండ్ హియర్ కమ్స్ ద బ్యూటిఫుల్ రోడ్స్ ఆఫ్ లే మనాలి హైవే. ఈ వ్యూ పాయింట్స్ ఇలాంటి రోడ్ల కోసం ఎన్నో సంవత్సరాల నుంచి అనుకున్నా పోవాలి అని చెప్పేసి. అప్పుడు వీడియోలో చూస్తుండే, ఇప్పుడు డైరెక్ట్గా చూస్తున్నా, నా ఫీలింగ్ అయితే వేరుంది. బట్ ఏంటిడు ఇక్కడ ఎవడో లారీ వాడు వస్తున్నాడు ఇట్లా మధ్యలో అయితే ఇవ్వండి, ఇక్కడ ముందు రోడ్డు వస్తుంది, ఆ రోడ్ల లెక్క ఉన్నాయి, లారీ వాళ్ళు అయితే ఈ రోడ్లో డేంజర్గా నడుపుతారు. వాడు చూడండి అసలు నేను ఆగమని చెప్పి సిగ్నల్ కూడా ఇచ్చిన ఆయన ఆగకుండా తొక్కుంటూ వస్తున్నాడు. రే బాబు వాటర్ పడతాయిరా రే, నా లారీలు చూడండి అసలు ఆడికి చెప్తున్నా స్లో అవరా అని చెప్పి అయినా స్లో అవ్వట్లే. ఇంకా కామన్ అది వాటర్ పడితే అన్నీ పడితే పోవాలి. మనాలి వెళ్ళే రూట్లో తాంగ్లాంగ్లా దగ్గర ఆగామన్నమాట, తాంగ్లాంగ్లా దగ్గర ఆగామన్నమాట. ఇక్కడ వ్యూ అయితే పిచ్చి పీక్స్ ఉంది అసలు, మీకు చూపిస్తా చూడండి అవ్వండి. దేఖో భాయి ఓ పహాడ్ బాబా, వ్యూ ఉంది అసలు వ్యూ. రూట్ కూడా రూట్ కొంచెం అటు ఇటు బాలే, మధ్య మధ్యలో ఐస్ వల్ల కొంచెం ఐస్ కరిగి వాటర్ వచ్చి అంత అటు ఇటు అయిపోయింది. వ్యూ అయితే క్రేజీ. సో తాంగ్లాంగ్లా రీచ్ అయ్యామన్నమాట. ఇక్కడ కాసేపు టైం స్పెండ్ చేసి ఇక్కడ నుంచి మనాలి వెళ్ళిపోతాము. మేము వెళ్ళేటప్పటికైతే నాకు తెలిసి పక్క నైట్ అవుతుంది. కానీ చూడండి వ్యూ ఎలా ఉందా అప్పా. ఇక్కడైతే మామూలు చలి లేదు, ఘోరంగా ఉంది. అగోండి తాంగ్లాంగ్లా మైల్ స్టోన్ అక్కడ ఉందన్నమాట, అదే మైల్ స్టోన్ అనుకోండి, ఇంకా మైల్ స్టోన్ అక్కడ ఉందన్నమాట. ఈడేమో టీ కాఫీ మ్యాగీ అని పెట్టాడు, ఈ గుడిసేమో కిందకి వెళ్ళిపోయింది. ఇది ఎడ దొరికితే అర్థం కావట్లేదు. సో తాంగ్లాంగ్లాకి వచ్చేసాం అనమాట. వీఆర్ ఎట్ 17,482 feet ఆల్టిట్యూడ్లో ఉన్నాము. బాయ్ కైసే, బహుత్ హి మజా ఆ రహా హై. 320 kilometers మాక్సిమం మనాలి, అబ్ జల్దీ పోస్తే మనాలి, జల్దీ మేము జల్దీ మనాలికి వెళ్ళిపోవాలి. ఇవన్నీ ఇదే తాంగ్లాంగ్లా మైల్ స్టోన్ అనమాట. అమేజింగ్ ఉంది వ్యూ ఏడైతే. అండ్ కొంచెం ఆక్సిజన్ లెవెల్స్ తక్కువ ఉన్నాయి, ఇక్కడ ఎక్కువసేపు ఉండకూడదు. ఒకటైతే గుర్తుపెట్టుకోండి, ఎప్పుడైనా మీరు హైయెస్ట్ పాసెస్కి వెళ్ళినప్పుడు ఎక్కువసేపు ఉండకండి, సిక్ అయిపోతారు ఖచ్చితంగా. మీరు మీకు నా మాటలు అర్థమవుతుంటుంది. ఇవ్వండి బాయ్స్ మధ్యలో మీరు తాంగ్లాంగ్లా ఇందాక చూపించా కదా, తాంగ్లాంగ్లా దాటిన తర్వాత రోడ్డు ఉంటుంది అసలు. ఇంకా మీరు ఆ రోడ్డుని ఒక్కసారి ఆ రోడ్లో మీరు బండి నడిపారు అనుకో లైఫ్ లాంగ్ మర్చిపోలేరు. ఇక చూడండి ఇట్లుంటుంది రోడ్డు, మొత్తం ఎంటీ ఉంటాయి లెఫ్ట్ సైడ్ రైట్ సైడ్. రోడ్డు చాలా అంటే చాలా బాగుంటుంది, ఏడ గుంతలు ఉండు చూడండి మీరు, మీకు అర్థమవుతుంది కదా. ఎక్సలెంట్ రోడ్డు ఉంటుంది. అండ్ వీళ్ళు ఢిల్లీ వాళ్ళు అనమాట, మాకు అక్కడ హ్యాండ్లేలో మాకు పంచాయతీ అయినప్పుడు వీళ్ళది కూడా ఒక బుల్లెట్ టైర్ పంచర్ అయిపోయింది అనమాట. వాళ్ళ బండి నా బండి పార్సిల్లో మేము లేక్ తీసుకొచ్చాం, ఆ బండి ఉండడం వల్ల బెనిఫిట్ అయింది, ప్రైస్ తక్కువైంది. ఈ రోడ్లో మీరు చాలామంది వీడియోస్ చూసుంటారు అండ్ చాలా మూవీ షూటింగ్స్ జరిగినాయి ఏ రోడ్లలో, అది ఇదే రోడ్డు అనమాట, లే మనాలి హైవే. అండ్ మీరు లే నుంచి మనాలి వెళ్ళేటప్పుడు మాత్రం పెట్రోల్ ఖచ్చితంగా క్యారీ చేయండి, మధ్యలో బ్లాక్లో దొరుకుతాయి అని కూడా మనం చెప్పలేము, మాక్సిమం దొరకవు. చూడండి ఇట్లా ఎంటీ రోడ్స్ ఉన్నాయి, రైట్ సైడ్ లెఫ్ట్ సైడ్ ఏం షాపులు కూడా లేవు. మీకు ఇంకా ఎడ దొరికితే ఒక్కసారి ఆలోచించుకోండి, మేబీ ముందు దొరుకుతాయేమో కానీ బట్ రిస్క్ ఎందుకు చెప్పండి. ఆ పెట్రోల్ దొరికినా అది మళ్ళా ప్యూర్ ఉంటుందో లేదో తెలియదు, మళ్ళీ లీటర్ 150-160 ఉండొచ్చు, చెప్పలేము 200 కూడా అమ్మచ్చు. వాళ్ళు అక్కడ స్కామింగ్ అయితే బాగా జరుగుతుంది. అండ్ మీరు వచ్చినప్పుడు మాత్రం జాగ్రత్తగా ఉండండి, చాలామంది స్కామ్ చేయడానికి ట్రై చేస్తారు. మీరు లేట్ ట్రిప్ అంటేనే బండికి చిన్న ప్రాబ్లం అయితే వాడు మెకానిక్ చూపించినప్పుడు వేరే ప్రాబ్లం చెప్పి పెద్ద చేస్తాడు. సో వెళ్ళినప్పుడు మాత్రం ఖచ్చితంగా మీ జాగ్రత్తలో మీరు ఉండండి అండ్ ట్రిప్ను మంచిగా ఎంజాయ్ చేయండి. ఇలాంటి రోడ్లలో ఇవ్వండి ఇలా లెఫ్ట్ సైడ్ ఆగిరు కదా చూడండి, కార్లు కూడా పోతున్నాయి, మంచిగా ఆగి మేమైతే ఫోటోలు వీడియోలు నీట్గా తీసుకున్నాము. నాకైతే స్వర్గం అనుకోండి, ఇంకా నేను ట్రిప్ ఎలా ఉంటుంది అనుకుని వచ్చానో అలానే ఎంజాయ్ చేస్తున్నా. క్రేజీ రూట్లో లంచ్ చేద్దామని ఆగాము. ప్లీజ్ యాయ్ రాజ్మా చావల్, రాజ్మా చావల్, రాజ్మా చావల్, రాజ్మా చావల్, ఏ దాల్ చావల్, దాల్ చావల్. నువ్వేంద్ర చిప్స్ వేసుకుని తింటున్నావు అంటే, అండ్ రెడ్ బుల్ ఇవ్వండి
ఇప్పుడు తినేసి ఇక్కడ నుంచి ఇంకా మొత్తం ఆఫ్ రోడింగ్. పద్మం చావల్ అయితే టేస్ట్ బాగుంది. బాయ్ కైసే టేస్ట్ బో దాల్ చావల్ అవన్ గుడ్. पवन को एक बेनिफिट बताऊं क्या है, जैसे हम ट्रैवलिंग करते हैं ना, इनमें इतने ज्यादा स्पाइसेस नहीं है. स्पाइसी है तो थोड़ा पेट खराब हो जाता है. हाँ, उससे पेट खराब ज्यादा होता है, इनसे नहीं होगा. ये बोल्ड है, बहुत बैड. లైట్ అండ్ బడియా, లైట్ అండ్ కింద క్లిప్లో చెప్పాను కదా రోడ్స్ బాగవని చెప్పి. సో ఆ రోడ్స్ స్టార్ట్ అయ్యాయి అనమాట. దారుణంగా అంటే దారుణంగా ఉంటాయి ఈ రోడ్లు. రైట్ సైడ్కి చూసుకోండి, మొత్తం లోయనే. లిటరల్ చెప్తున్నా, పడ్డాం అనుకో ఏడు వరకు వెళ్తామో కూడా తెలియదు. ఈ రోడ్లలో మాత్రం జాగ్రత్త నడుపుకోవాలి, ఎంత ఎక్స్పీరియన్స్ ఉన్న వాళ్ళు అయినా కానీ. చూడండి, నేను నాకంటే నాకేదో అంత తోపు ఎక్స్పీరియన్స్ కాకపోయినా నార్మల్ ఎక్స్పీరియన్స్ ఉంది, బికాస్ స్టన్స్ చేస్తాను, కొంచెం బండి మీద ఎక్స్పీరియన్స్ ఉంది. బట్ నేనే స్లోగా పోతున్నా, ఎందుకంటే స్లో పోవాలి. కొంచెం అటు ఇటు అయిందనుకో మళ్ళా ఇగోండి ఇలా డైరెక్ట్ ఆ చల్ల నీళ్ళలోకి వెళ్ళిపోతుంది బండి, బిస్కెట్ అయిపోతాము. అండ్ ఈ రోడ్లలో ఏంటంటే మధ్య మధ్యలో రాళ్ళు వచ్చి పడుతూ ఉంటాయి. ఆ రాళ్ళంతా అవే చూడండి, లెఫ్ట్ సైడ్ మొత్తం మీకు మధ్య మధ్యలో రోడ్ల మీద కనిపిస్తాయి, రాళ్ళు వచ్చి పడుతూ ఉంటాయి. జాగ్రత్తగా చూసుకుని పోవాలి. అంటే అంత డేంజర్ ఏమి ఉండదు. ఇఫ్ యూ హ్యావ్ గుడ్ ఎక్స్పీరియన్స్ ఆన్ బైక్ మీకు అంత డేంజర్ ఏమి అనిపించదు, యూ విల్ ఎంజాయ్ ఇట్. బట్ అగోండి హిమాలయన్ పోతుందా, అట్లాంటి ఆఫ్ రోడ్ బండి తెచ్చుకున్నాం అనుకోండి, పిచ్చి పిక్స్లో ఎంజాయ్ చేయొచ్చు. బట్ నేను ఖచ్చితంగా మళ్ళీ ఇంకోసారి నెక్స్ట్ టైం ఖచ్చితంగా ప్లాన్ చేసుకుంటా, అప్పుడు ఖచ్చితంగా ఆఫ్ రోడ్ బండి ఒకటి తెచ్చుకొని ఎక్స్పీరియన్స్ చేస్తాను. అండ్ ఇంక ఈ రోడ్ ఇట్లనే ఉంటాయి మొత్తం, అంటే ఇంకా ఆల్మోస్ట్ చాలా కిలోమీటర్స్ వరకు ఇట్లానే రోడ్డు ఉండదు మీకు. ఇలానే ఆఫ్ రోడింగ్ చేసుకుంటూ పోవాలి. ఇలాంటి ప్లేస్లో కనుక బండి టైర్ పంచర్ అయిందనుకో బిస్కెట్ అంటే బిస్కెట్ అవుతాం. ట్యూబ్లెస్ టైర్ అయితే ఏం ప్రాబ్లం కాదు, ట్యూబ్ టైర్ అనుకో, నాది ట్యూబ్ టైర్, నాకు అదే భయం వేస్తుంది బాగా, నా బండి పంచర్ అవ్వకూడదు అని. అంటే నేను వచ్చే ముందు కొత్త టైర్ వేయించాను అనమాట MRF ది. సో పంచర్ అవ్వకూడదు అనుకున్నా నా ట్యూబ్ టైర్ కాబట్టి. పంచర్ అయ్యిందనుకో నాకు ఇంకా చుక్కలే కనిపిస్తాయి, హోప్ఫుల్లీ పంచర్ అవ్వకూడదు. ఇంకా ఢిల్లీ వాళ్ళు అలా కలిసారు, వాళ్ళతో కలిసి అలా ఎంజాయ్ చేసుకుంటూ పోతున్నాం అనమాట. పెట్రోల్ మేము ఆల్రెడీ కొట్టించేసాము, బట్ మా దాంట్లో మళ్ళా ఫ్యూయల్ మేము క్యారీ చేయట్లేదు. నేను ఇందాక మీకు క్యారీ చేసుకోవాలని చెప్పా కానీ యాక్చువల్ మేము క్యారీ చేయట్లేదు, బికాజ్ మా దాంట్లో కొట్టించాము. కొంచెం వరకు వెళ్తుంది, అంటే నాకు తెలిసి జిస్పా కంటే ముందు కొంచెం ముందే పెట్రోల్ దొరుకుతుందని చెప్పారు. సో అక్కడ మళ్ళా కొట్టించుకుందాంలే అని ఇంకా ఆడి వరకు అయితే వెళ్ళిపోతాయి మా బైక్స్ ఆల్మోస్ట్. నాకైతే అసలు నా బండి వేరే ప్లానెట్ మీదకి తీసుకొచ్చి వేరే ప్లానెట్లో నడుపుతున్నట్టుంది, అట్లా అనిపిస్తుంది. అసలు ఏమున్నాయి వ్యూ పాయింట్స్ అయితే నెక్స్ట్ లెవెల్. అసలు ఈ ప్లేస్ పేరు వచ్చేసి ఘాటా లూప్స్ అనమాట. చాలామందికి మ్యాక్సిమం తెలియదు ఈ స్టోరీ గురించి, తెలిస్తే ఓకే, తెలియకపోతే చెప్తానేనండి. బాటిల్స్ అని ఇలా ఎందుకు పడేశారంటే ఇది ఒక గోస్ట్ టెంపుల్ అనమాట. సో పని టైం ఐ థింక్ ఇన్ 1999 లేదంటే 2000 ఒక స్టోరీ జరిగింది. ఏమైందంటే ఒక ట్రక్ డ్రైవర్ అండ్ ట్రక్ క్లీనర్ ఇద్దరు కలిసి సమ్ కార్గో తీసుకుని పైకి లేకో ఇక్కడికి వెళ్తున్నారనమాట. సో అది ప్యూర్ వింటర్ సీజను, అప్పుడు ఆల్మోస్ట్ మీకు ఎట్లా అంటే వింటర్లో క్లోజ్ చేస్తారనమాట ఈ రూట్. కరెక్ట్ వాళ్ళు క్లోజ్ చేసే ముందు వెళ్ళారు. సో కరెక్ట్ ఇది ఈ టెంపుల్ అనేది 19th లూప్లో ఉందనమాట. ఈ 19th లూప్లో ఏమైందంటే వాళ్ళ ట్రక్ బ్రోక్ డౌన్ అయిపోయింది. బ్రోక్ డౌన్ అవ్వడం వల్ల క్లీనర్కి హెల్త్ బాగాలేదనమాట. సో క్లీనర్కి హెల్త్ బాగాలేదని చెప్పేసి డ్రైవర్ ఏం చేసిండు, ట్రై చేసిండు చాలా లైక్ దాన్ని సెట్ చేయడానికి ట్రై చేసిండు కానీ సెట్ కాలేదు. సో డ్రైవర్ ఏం చేసిండు, కార్గో దాంట్లో లారీలో కార్గో ఉందని చెప్పి సమ్ ఇంపార్టెంట్ ఏమో ఉన్నాయని చెప్పి క్లీనర్ నుంచి తిను దగ్గర లేదని విలేజ్కి వెళ్ళేసి మన హెల్ప్ తెచ్చుకుందాము, ఎవరినైనా మెకానిక్ని కానీ తెచ్చుకుందామని తను వెళ్ళిపోయాడు. సో తను వెళ్ళిన తర్వాత క్లైమేట్ ఇంకా వోస్ట్ అవ్వడం వల్ల తను ఒక 3 డేస్ వరకు తిరిగి రాలేకపోయాడు. అప్పుడు క్లైమేట్ తర్వాత కొంచెం సెట్ అయింది. సెట్ అయిన తర్వాత విలేజర్స్ని తీసుకుని ఈ స్పాట్కి వస్తున్నాడు అనమాట. వచ్చిన తర్వాత వాట్ హీ సా ఇస్ లైక్ ఆ క్లీనర్ ఎవరైతే ఉన్నాడు హీఈస్ డెడ్ ఇన్ ద లారీ అనమాట. ఫుడ్ ఒకటి అండ్ వాటర్ లేకపోవడం వల్ల చనిపోయాడు అనమాట. సో చనిపోయిన తర్వాత ఆయన సమాధిని అక్కడ ఏదైతే మీకు ఇందాక చూపించానో వాటర్ బాటిల్స్ అండ్ అక్కడ ఒకటి ఉంది కదా ఇట్లా చిన్న ఇది టైపు, సో అక్కడ వీళ్ళు మట్టిలో పూజ చేసి తన బాడీని అక్కడ పూజ చేసారు అనమాట. ఓ ఆఫ్టర్ దట్ ఆ రూట్ నుంచి ఎవరైతే ట్రావెలర్స్ వెళ్తున్నారో సో వాళ్ళకి ఒక పర్సన్ వాటర్ అండ్ ఫుడ్ అడుగుతూ బెగ్గర్ గెటప్లో లైక్ బెగ్గర్లా ఉండి కొంచెం చాలా డిఫరెంట్గా ఉండి ఆ రూట్లో కరెక్ట్ ఆ లూప్ ఏదైతే ఉందో ఆ రూట్లో ఎవరెవరైతే వెళ్తున్నారో వాళ్ళని వాటర్ అడిగినట్టు వాళ్ళని ఫుడ్ అడిగినట్టు అంటే ఒక బిచ్చగడలాగా అనిపించాడంట. సో అప్పటి నుంచి వాళ్ళు దాన్ని టెంపుల్ చేశారు, గోస్ట్ టెంపుల్ అని చెప్పి పేరు పెట్టి. ఏం చేశారంటే ఎవరైనా ఆ రూట్ నుంచి వెళ్తే వాటర్ బాటిల్స్ అక్కడ పడేసి వెళ్తారనమాట. సో దట్ లైక్ వాళ్ళకి ఎట్లా అంటే ఆ రూట్లో వెళ్తున్నప్పుడు వాటర్ బాటిల్స్ వాళ్ళకి ఏదో ఒకటి ఆఫర్ చేయకుండా టెంపుల్ దగ్గర వెళ్తే ఏదో ఒకటి చెడు జరుగుతుంది అని చెప్పి అంటారనమాట. అది ఎంత మాత్రం నిజమో ఏమో మనకైతే తెలియదు, బట్ అక్కడైతే వాళ్ళు అది నమ్ముతారనమాట. లోకల్ విలేజెస్ ఆ లూప్స్లో ఉండేటోళ్ళు ఆ దగ్గరలో ఉండేటోళ్ళు అది నమ్ముతారంట. సో అందుకనే ఆ రూట్లో వెళ్ళిన ప్రతి ఒక్కరు అలా వాటర్ బాటిల్ అక్కడ పడేసి వెళ్తారు. సో దాని స్టోరీ అదనమాట. ఇవ్వండి లెఫ్ట్ సైడ్ ఉంది కదా హాఫ్ ఫ్రోజన్ లేక్ అనమాట, సగం ఫ్రోజ్ అయ్యి ఉంది సగం వాటర్ ఉన్నాయి. నా లైఫ్లో ఫస్ట్ టైం చూస్తున్నాను నేను ఫ్రోజన్ లేక్.
అమేజింగ్ ఉంది అసలు ఆ మౌంటైన్ చూడండి, అక్కడక్కడ ఐస్ ఉండి క్రేజీ రూట్స్, అసలు నా లైఫ్లో అసలు మర్చిపోలేని ట్రిప్ అయితే. ఇది మా టాస్క్ ఇప్పుడు మనాలికి వెళ్ళేటప్పుడు. ఈ నాలాల నుంచి దీన్ని తీసుకొచ్చాం. నా కాళ్ళు మొత్తం తరిచిపోయినాయి. చాలా చల్లగా ఉంది ఇక్కడ, ఒక రేంజ్లో ఉంది మామూలు కాదు. ఇవ్వండి ఇప్పుడు పవన్ రావాలి. పవన్ కూల్, మెల్లగా ఏం కాదు, అంతే వచ్చాయి వచ్చాయి అంతే. నైస్ బాయ్స్, హౌ ఇస్ ది జోస్? ధ్రుబై, హౌ ఇస్ ది జోస్? జోస్ తో ఠీక్ హై బస్, మేరా పేర్ భీ దేఖో భాయ్, సూచ్ చుకే పూరా నంబ్ హో గయా పేర్. ఇదిగోండి బండి మొత్తం వీడి వరకు చచ్చిపోయింది ఆల్మోస్ట్. అమ్మో చేతులు కూడా ఫ్రీజ్ అయిపోతున్నాయి, అసలు గ్లౌజ్ వేసుకున్నా కానీ పిచ్చి పడేస్తున్నా. చలో జాయే పవన్, జోష్ హాయ్ సార్, ఇవ్వండి. బేసికల్లీ ఏమైందంటే మేము ఆల్రెడీ ఫుల్ ట్యాంక్లు కొట్టించుకున్నాం పెట్రోలు, కాకపోతే మేము మనాలి వెళ్తున్నాం అన్నమాట. సో లే నుంచి మనాలి రూట్ మీకు తెలిసిందే కదా, మధ్యలో పెట్రోల్ బంక్లు ఏడా ఉండవు, అంటే సరిపోతుంది మా దాంట్లో ఉన్న పెట్రోలు, బట్ ఎందుకైనా మంచిది అని చెప్పేసి మొత్తం డౌనే ఉంది. ఇంకా అందరం ఇక అన్ని బండి న్యూట్రల్ చేసుకుని మళ్ళా అలా పోతున్నాము. అసలు ఫుల్ సైక్ అంటే సైక్ ఉంది, ఇక్కడ హారర్గా అనిపిస్తుంది. నేను అన్ని బండ్లు ఆఫ్ చేసాం, న్యూట్రల్ వేసి ఇగ్నిషన్ ఆఫ్ చేసి ఆల్మోస్ట్ నాకు తెలిసి 5 to 10 kilometers అట్లనే వచ్చినట్టున్నాము. ఇంకా పోతుంది అట్లా, మొత్తం డౌన్ ఉంది, మొత్తం ఇట్లానే పోతాము. పెట్రోల్ సేవ్ చేసుకోవచ్చు ఇట్లా బేసికల్లీ. బాగుంది నైస్. ఇంకా మేము 120 kilometers పోవాలి మనాలికి. చూద్దాం ఏ టైం కల్లా పోతాము. ఇవ్వండి ఇది పాగల్ నాలా అంటారు దీన్ని, చాలా డేంజర్ ఉంటుంది. అవ్వండి అక్కడి నుంచి రివర్ ఫ్లో అవుతుంది. ఇప్పుడు ఇది దాటుకుని వెళ్ళాలి మేము, డేంజర్ ఉంది అసలు. సో చూడాలి, లెట్స్ గో. చాలా వాటర్ ఫ్లో ఉంది, కానీ వాటర్ ఫ్లో చూడండి ఎట్లా వెళ్తుందో. ఒక బండి వెళ్తుంది చూడండి, పాగల్ నాలో క్రాస్ చేసాం అనమాట. ఇదిగోండి ఇవే వాటర్ మొత్తం తడిచిపోయాము, ఫుల్ సన్లో ఉన్నాయి. సో వీళ్ళే నాకు హెల్ప్ చేసింది. హైలో థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ ఫర్ ది హెల్ప్, థ్యాంక్ యూ సో మచ్. సబ్సే పెహల రిస్క్ మేనే లియా హా, ఉస్కో క్యా కర్నా హమ్, తుమ్ కర్నా హై రిస్క్. ఇనే ఇగో తినే ఫస్ట్ వెళ్ళాడు, ద డేర్ డెవిల్ ఆఫ్ పాగల్ నాలా. సెకండ్ బాయ్, ఇగోండి ఇది కూడా సేఫ్ గా తీసుకొచ్చేసారు. యాక్చువల్ దీని గురించి ఎక్కువ టెన్షన్ ఉంటుండే టెన్ఆర్ గురించి, ఎందుకంటే ఇవ్వండి కింద అండర్ బెల్లీ ఉంది కదా, తగులుతుందేమో అని, కానీ తగలలేదు. వీళ్ళ వల్ల సేఫ్గా తీసుకొచ్చేసాము. నా బండి కూడా అరాన్ తీసుకొచ్చా, బట్ కాళ్ళు అయితే చచ్చిపోయినాయి అసలు. సో మేము యాక్చువల్లీ మనాలి వెళ్దాం అనుకున్నాం, కానీ ఆ వాటర్ క్రాసింగ్ వాటిలో మొత్తం షూస్ ధరిచిపోయినాయి, బట్టలు ధరిచిపోయినాయి. ఇక్కడ చలి అయితే ఘోరంగా ఉంది అసలు. అమ్మో నేను ఇప్పటివరకు ఇంత చలి ఎప్పుడు అసలు ఎక్స్పీరియన్స్ చేయలేదు. సో ఇంక అందుకనే ఇంకా లేట్ నైట్ అయిపోయింది, ప్లస్ 11 అయిపోయింది ఆల్మోస్ట్. అందుకనే మేము ఇంకా జిస్పాకి వచ్చేసి జిస్పాలో ఇట్లా టెంట్స్ తీసుకున్నాం అనమాట. సో 2 తీసుకున్నాము, ఒకటి వచ్చేసి 1800 అనమాట 6 మెంబర్స్కి, 2 తీసుకున్నాము. సో పర్ పర్సన్ వచ్చేసి 600 పడుతుంది అనమాట. సో ఈరోజు నైట్ అయితే మేము ఇక్కడే స్టే చేస్తాము జిస్పాలో. సో అయితే ఇచ్చి పడేస్తుంది అసలు,
ఇసి రేపు పొద్దున్నే లేచి ఇంకా మనల్ని వెళ్తాం అనమాట. సో చూసిరు కదా అవి ఎంత ఎట్లుందో, నైట్ టైమ్ వామో చుక్కలు కనిపించేసినాయి మాకు. బట్ ఓకే, సో హోప్ఫుల్లీ వీడియో అందరికి నచ్చింది అనుకుంటున్నా. నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ షేర్ చేయండి, అట్లానే కింద కమెంట్ కొట్టండి వీడియో ఎలా ఉందో. సారీ గొంతు కూడా పని చేయట్లేదు, వీడియో ఎలా ఉందో. అండ్ ఇఫ్ మీరు నా ఛానల్కి కొత్త అయితే, ఈ వీడియో కొత్త చూస్తుంటే మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ నోటిఫికేషన్ సెలెక్ట్ చేసుకోండి, సో దట్ నేను వీడియో అప్లోడ్ చేసినప్పుడల్లా మీకు నోటిఫికేషన్ వస్తుంది. సీ ఇన్ ది నెక్స్ట్ వ్లాగ్. బై బై, టాటా, సీ యా.